నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ బుసారెడ్డి సిస్టర్స్. మేము ఐడియా డిష్ వాషర్ యూస్ చేస్తామండి. అందులో సాల్ట్ ఎలా ఫిల్ చేస్తారు, రిన్సైడ్ ఎలా ఫిల్ చేస్తారు, ఎవరికైనా డౌట్ ఉంటుందేమోనని షేర్ చేస్తున్నానండి. ఇంట్రెస్ట్ ఉన్నవారు కంటిన్యూ చేయండి, లేకపోతే స్కిప్ చేసేసేయండి. మేము ఐడియా డిష్ వాషర్ యూస్ చేస్తామండి. అది ఎవరికైనా డౌట్ ఉంటే బిఫోర్ వ్లాగ్స్లో ఉందండి, ఒకసారి చెక్ చేయండి. మేము ఫినిష్ సాల్ట్ యూస్ చేస్తామండి. అది క్రిస్టల్ సాల్ట్ లాగా ఉంటుంది. నార్మల్ మనం కిచెన్లో యూస్ చేస్తాం కదా, ఆ సాల్ట్ అయితే దానికి యూజ్ అవ్వదండి. ఇది సపరేట్గా డిష్ వాషర్కి సపరేట్గా ఉంటుంది సాల్ట్. అది ఆర్డర్ చేసామండి. 2 kg ప్యాక్ చేసాము. 307 రూపీస్ అండి. అది అండ్ 6 months వస్తుందండి 1 kg ప్యాక్. అంటే హాట్ వాటర్ని బట్టి అప్రాక్సిమేట్గా 6 months వస్తుందండి. హాట్ వాటర్ అనుకోండి త్వరగా అయిపోతుంది, 2-3 months వస్తుంది. వాటర్ని బట్టి ఉంటుందండి. 1 kg సరిపోతుంది 6 monthsకి. మేము యూస్ చేసేదాన్ని అప్పుడు 6 monthsకి వస్తుందండి. హాఫ్ ప్యాకెట్ అంటే కేజీ ప్యాకెట్, 2 kg ప్యాకెట్ కదా, హాఫ్ యూస్ చేస్తాము, నెక్స్ట్ హాఫ్ యూస్ చేస్తామండి. క్రిస్టల్ సాల్ట్ లాగే ఉంటుందండి, మనం హౌస్లో యూస్ చేస్తాం కదా అలాగే ఉంటుంది ఇది. అది ఎలా ఫిల్ చేస్తారు అని ఎవరికైనా డౌట్ ఉంటుందేమోనని నేను ఈరోజు ఫిల్ చేస్తున్నానండి, అందుకే వీడియో షేర్ చేస్తున్నాను. దానికి లోపల ఒక లిడ్ ఉంటుందండి, అది ఓపెన్ చేసి చూసారా, ఫినిష్ సాల్ట్ అండి. మేమైతే డిఫరెంట్ కంపెనీస్ ఉంటాయి, మేమైతే అది ఆర్డర్ చేసామండి. చూసారా, ఇది ర్యాక్స్ 13 ప్లేస్ అలా ఉంటాయండి ఇందులో డిష్ వాషర్లో. అంటే ప్లేస్ అంటే వెజల్స్ హైట్ ఉన్నాయి పడతాయి కదా, అలా దాన్ని బట్టి ఉంటుందండి. లిడ్ ఓపెన్ చేసాం కదా, అందులో సాల్ట్ ఫిల్ చేసుకోవాలండి. మనం రెగ్యులర్గా యూస్ చేస్తే అది కంటిన్యూగా అంటే 6 months వస్తుందండి, ఈజీగా వస్తుంది. మనం యూస్ చేయకుండా వదిలేసినా అది నాకు తెలిసి ఎవాపరేట్ అయిపోతుందండి, అది సాల్ట్ అయిపోతుంది. అందులో ఫిల్ చేసుకోవాలండి. అది అయిపోయిన వెంటనే మనకి తెలుస్తుందండి, అక్కడ డిస్ప్లే మీద వస్తుంది మనకి. అది చెక్ చేసుకొని మనం ఫిల్ చేసేసుకోవాలండి. డిస్ప్లే మీద చూసుకోవచ్చండి, మనకి లో సాల్ట్ ఇండికేటర్ అయితే వస్తుంది. అందులో సాల్ట్ ఫిల్ చేసుకోవాలండి. డైలీ దాని పక్కనే ఉంటుంది కదా, అది ఓపెన్ చేసి క్లీన్ చేసుకోవాలి. వెజల్స్ ఏమన్నా ఫుడ్ పార్టికల్స్ అందులో స్ట్రక్ అయిపోయాయి అనుకోండి, క్లీన్ చేసుకోవచ్చు. డైలీ ఒక వాష్ అయిపోయిన వెంటనే క్లీన్ చేసుకోవాలి. ఎలా ఉంటుందని ఎవరికైనా డౌట్ ఉంటుంది కదండి, అందుకే హ్యాండ్లో పట్టుకొని చూపిస్తున్నానండి. క్రిస్టల్ సాల్ట్ లాగే ఉంటుంది. చూసారా, అదేనండి ఇండికేటర్ మనకు వస్తుంది. ట్యాప్ ఉంది కదా, అది వాటర్ ఫ్లోయింగ్కి అది ఆ ఇండికేటర్స్ చూపిస్తాయండి మనకి ఏమైనా అయిపోయిన వెంటనే. అందులో సాల్ట్ ఫిల్ చేస్తున్నానండి. నాకైతే బాగా యూజ్ అవుతుందండి, చాలా హైజీనిక్గా ఉంటాయి వెజల్స్, చాలా బాగుంటాయండి. ఇంట్రెస్ట్ ఉన్నవారు బిఫోర్ వ్లాగ్లో కూడా ఉన్నాయి, ఒకసారి చెక్ చేయండి. 50%, 60%, 50% వరకు అయితే మనం చేసుకోవాలండి డిష్ వాషరు. దానికి ఓకే అనుకున్న వారు తెచ్చుకోవచ్చండి. చూసారా, ఫుల్ అయిపోయిన వెంటనే ఇంకా క్లోజ్ చేసేసుకోవడమేనండి. లిడ్ క్లోజ్ చేసుకొని ఒకసారి చెక్ చేసుకుంటే పైన అది పడుతుందని వీల్స్ ఉంటాయండి. చూసారా, ఫ్యాన్ ఒకసారి చెక్ చేసుకుంటే తగలకుండా ఉంటుంది కదా వెజల్స్ పెట్టినప్పుడు. అది వీల్స్ ఉంటాయండి, ఈ ట్రేని అందులో ఫిట్ వేయడమేనండి. అందులో మనం వెజల్స్ పెట్టుకుంటాం కదా, వీల్స్ ఉంటాయి కింద, ఈజీగానే వెళ్ళిపోతుంది లోపలికి. ఒకసారి చెక్ చేసి చూద్దామండి. డిస్ప్లే మీద వస్తుంది కదా, ఇప్పుడు రాలేదు చూసారా, ఇండికేటర్ స్టాప్ అయిపోయింది. మనం ఫిల్ చేసాం కదా, వెంటనే స్టాప్ అయిపోయిందండి. నెక్స్ట్ రిన్సైడ్ కూడా ఆర్డర్ చేసామండి. ఫినిష్ ఇది కూడా రిన్సైడ్. ఇది ఫుల్ బాటిల్ 80 cyclesకి వస్తుందండి. 80 washes వస్తుంది కంపల్సరీగా. ఇది ఏంటంటే ఇది దేనికి, వెజల్స్ షైనీగా కనిపించడానికి ఇది వేస్తే బాగా అనిపిస్తుందండి. వెజల్స్ చాలా షైనీగా కనిపిస్తాయి. మనకి సర్ఫ్ ఉంటుంది కదా, సర్ఫ్ ప్లస్ ఇది యాడ్ చేయాలి. హాట్ వాటర్ ఉంటే సర్ఫ్ అస్సలు యూజ్ అవ్వదండి. ట్యాబ్లెట్ కంపల్సరీగా తెచ్చుకోవాలి. ఈచ్ 125 రూపీస్ అవుతుంది, చాలా ఎక్స్పెన్సివ్ అవుతుంది ట్యాబ్లెట్ అయితే. సర్ఫ్ అయితే ఈజీగా ఉంటుంది. 1 kg ప్యాకెట్ 300 రూపీస్ ఉంటుంది. డిటర్జెంట్, డిష్ వాషర్ డిటర్జెంట్ అండి, నార్మల్ డిటర్జెంట్ యూజ్ అవ్వదు. చూసారా, రిన్సైడ్ ఇలా ఉంటుంది. ఇది వేస్తేనే వెజల్స్ చాలా బాగా అనిపిస్తాయండి షైనీగా. ఒకసారి ఎలా ఫిల్ చేస్తానో ఒకసారి చూపిస్తున్నానండి. చూసారా, ఇలా ఉంటుంది బాటిల్.
ఇక్కడ ఉంటుంది కదా, స్ట్రైట్గా ఉంది చూసారా, అది మనం ఓపెన్ చేసి అందులో పోసుకోవాలి. ఇండికేటర్ చూసారా, అందులో అది అది ట్రాన్స్పరెంట్గా కనిపిస్తుంది కదండి. మనం పోసిన వెంటనే అది ఫుల్ అయిన వెంటనే మనకి అది డార్క్గా కనిపిస్తుంది. చూసారా, ఇది స్ట్రైట్గా ఉంది కదా, యారో మార్క్కి. యాంటీ క్లాక్ వైజ్ ఓపెన్ చేయాలంటే యాంటీ క్లాక్ వైజ్ ఓపెన్ చేయాలి. ఓపెన్ చేసి మనం ఫిల్ చేసుకోవాలండి. మనకు ఫిల్ చేసిన వెంటనే ఇండికేటర్లో మనకు తెలుస్తుంది అది ఫుల్ అయిందా లేదా, మీకు కూడా తెలుస్తుంది, డిస్ప్లే మీద కనిపిస్తుంది కదండి. ఒకసారి చెక్ చేయండి. దానికి అవసరమైన వరకే తీసుకుంటుందండి. అది మనం ఫిల్ చేసి పెట్టామనుకోండి, డైలీ వేయవలసిన అవసరం లేదు. 2-3 డేస్ వరకు అయితే వస్తుంది. డైలీ 1 టైం యూస్ చేస్తాం కదా మనం. చాలా హైజీనిక్గా ఉంటాయండి. కిడ్స్ ఉన్నవారు, ఎవరైనా వర్కింగ్ వారికి ఈజీగా అనిపిస్తుంది. నైట్ పెట్టేసుకున్నాం అనుకోండి, అవి మార్నింగ్ అదే స్టాప్ అయిపోతుంది. 3 అవర్స్ పడుతుంది. డౌట్ ఉన్నవారు ఒకసారి చెక్ చేయండి. చూసారా, డార్క్గా వచ్చేసింది అంటే ఫుల్ అయినట్ల. కొంచెం అడ్జస్ట్ అవుతుందండి మళ్ళీ, కొంచెం చూసారా, కొంచెం మళ్ళీ అడ్జస్ట్ అయింది. కొంచెం ఫిల్ చేసేస్తే ఫుల్ అయిపోతుంది. దాన్ని ఫుల్గా వేసేస్తే ఇంకా నెక్స్ట్ టైం మనకి అది ట్రాన్స్పరెంట్గా కనిపిస్తుందండి. అయిపోయిన వెంటనే మనం ఫిల్ చేసుకోవడమే. లిడ్ క్లోజ్ చేస్తే క్లాక్ వైజ్ తిప్పేస్తే లిడ్ క్లోజ్ అయిపోతుందండి. ఇలా ఆ సాల్ట్ ఈ ఫినిష్ ఇది ఇలా ఫిల్ చేసుకోవాలండి. షైనీగా ఉంటాయి వెజల్స్ చాలా. మేము ఐఎఫ్బిది డిష్ వాషింగ్ డిటర్జెంట్ అండి, ఇది యూస్ చేస్తాం మేము. చూసారా, అందులో ఫిల్ చేసుకోవాలి. దాని పక్కన ప్లేస్ ఉంది కదండి, అందులో ట్యాబ్లెట్ పెట్టుకోవాలి. హాట్ వాటర్ ఉంటే మాత్రం ఈ డిటర్జెంట్ అస్సలు యూజ్ అవ్వదండి, వేస్ట్ అసలు. వాటర్ బాగా మంచి వాటర్ అయితేనే మనకి దీనికి సర్ఫ్కి ఈజీగా ఉంటుందండి. చూసారు, ఇలా ఫిల్ చేసుకోవాలండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.